알아서 다행이구나. 얘기 다 끝났니? 선생님. 이렇게 예고 없이 불쑥불쑥 찾아오는 거 불쾌하구나. 앞으로 조심해주면 좋겠어. 그만 가봐. 선생님. 그만 가봐. 저기 저 한마디만요. 한마디는 무슨 한마디야 가보라니까. 지금까지 얘기 다 들었잖아. 잠깐만요. 잠깐은 무슨. 선생님. 선생님 잠깐만요. 문 좀 열어주세요. 한마디만요. 한마디만. 야. 너 여기서 뭐하고 있냐? 대표님. 준호 씨. 너 바보야? 내가 그렇게 얘기했는데도 못 알아들어? 멍청하게 여기 와서 왜 이 꼴을 당하고 있어? 왜? 준호 씨 마침 잘 왔어. 나 할 얘기 있어. 들어가자. 됐어. 나 할 얘기 없어. 가자 고 här. 감사합니다. stricture. 내 마음을 몰라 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 두근두근 어떡해 자꾸 콩닥콩닥 뛰고 있는 이 마음을 어떡해 이런 나도 모르게 나를 확 느껴버린 사랑이야 내게 너에게로 다가오면 어떡해 내게로 밀크하고 꼬만두 키스하면 어떡해 이제 나도 내게로 폭발져버린 나는 네 사랑 반짝반짝 빛나는 하늘의 벌처럼 넌 나의 새털 넌 나의 별빛 소곤소곤 작은 너의 달콤함으로 날 녹이는 넌 나의 태양 굳이 숨기려 해도 누군할 수 있는 내 마음을 몰라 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 두근두근 내 마음을